아침 저녁으로 선선한 가을바람이 부는 건 참 좋은데요. 비염으로 고생하는 분들이 늘고 있습니다. 일교차를 피할 순 없으니 평소 건강관리에 힘쓰는 게 최선이라고 하는데 안병수 기자가 전해드리는 내용 잘 들어보시고요. 이번 가을 건강하게 나시기 바랍니다. 비염 환자의 코 속이 염증 탓에 무섭게 부어올랐습니다. 독일에서 비올라 악기를 켜는 음대 학생인데 최근 귀국했다 고질병이 악화되자 연주 걱정이 앞섭니다. 호흡이란 게 정말 기본적인 사람의 이렇게 에너지를 또 만들어주고 이런 건데 좀 그런 것들에 있어서 장시간 하게 된다면 조금 그런 것들이 지장이 없지 않은 것 같아요. 비염은 감기와 달리 열은 없지만 콧물 색깔이 맑고 지속적인 재채기를 동반합니다. 특히 9월에는 환자가 100만 명대로 급증하는데 일상에서 원인을 찾을 수 있습니다. 가을에는 잡초들이 곳곳에 번식하는데요. 꽃가루가 바람을 타고 날리면서 이 비염을 일으키거나 악화시킵니다. 길을 걷거나 등산을 할 때 흔히 보는 돼지풀이나 쑥 같은 잡초가 대표적입니다. 게다가 요즘처럼 15도 안팎의 큰 일교차로 면역력이 떨어지면 호흡기 점막이 예민해져 염증이 생기기 쉽습니다. 외출 후 꽃가루와 미세먼지를 잘 씻고 실내 온도를 적절하게 유지하는 게 중요합니다. 아직 에어컨을 켜고 있기 때문에 실내와 실외의 급격한 온도 변화에 따라서 몸의 면역력이 떨어지면 그 또한 비염을 일으키는 주 원인이 됩니다. 평상시에 청결하게 유지하는 것이 우선 1번이고요. 또 항염 효과가 있는 대추나 생강, 오미자를 차로 끓여 마시는 것도 예방에 도움이 됩니다. MBN 뉴스 안병수입니다.